개천절인 오늘은 바람이 강하게 불고 있습니다. 내일 새벽까지 곳곳에 비도 내릴 텐데요. 예상되는 비의 양은 부산과 울산, 경남 남해안에 10에서 60mm, 경남 내륙에 최대 40mm 정도가 되겠습니다. 찬바람이 불면서 날은 어제보다 더 쌀쌀해지겠습니다. 현재 기온은 부산이 17도로 웃돌며 어제와 비슷하지만 한낮 기온은 21도로 어제보다 3도가량 낮겠고요. 내일부터는 다시 기온이 조금 오르겠습니다. 현재 전국 하늘이 대체로 흐리고 강원 영동과 남부지방 곳곳에 비구름이 지나고 있습니다. 오늘 전국 대부분 지역에 비가 오락가락하겠고요. 태풍 끄라토는 오늘 타이완을 관통한 뒤 인근 해상에서 온대 저기압으로 약화되겠습니다. 영남해안과 남해안, 제주를 중심으로 바람이 무척 강하게 불겠습니다. 부산과 울산, 거제에는 강풍주의보가 내려졌는데요. 내일까지 시속 70km 이상의 강풍이 불어 조심하셔야겠습니다. 자세한 지역별 기온 살펴보겠습니다. 현재 기온은 부산이 17.2도, 창원 17.6도, 양산은 18.5도로 어제와 비슷합니다. 낮 최고 기온은 부산이 21도, 양산 22도, 합천이 19도로 어제보다 2도에서 5도가량 낮겠습니다. 부산 앞바다와 울산 앞바다를 비롯한 해상에 풍랑주의보가 내려졌습니다. 바람이 매우 강하게 불겠고 해안에는 강한 너울성 파도가 유입되겠습니다. 내일은 새벽에 비가 그치고 하늘이 점차 맑아지겠습니다. 주말 사이 기온은 다시 조금 오르겠고요. 일요일과 월요일 사이 또 비가 내리겠습니다. 날씨였습니다. 부산 MBC 기상캐스터 정민경입니다. 부산과 양산 지역의 날씨 소식을 정확하게 전해드리겠습니다. 부산 MBC 뉴스 채널을 구독하시면 다양한 뉴스와 신속한 날씨 정보를 보실 수 있습니다. 청명한 하늘처럼 여러분의 하루도 언제나 맑음이었으면 좋겠습니다.